ఈ లైవిన్ మందని మీకందరికీ కూడా నా వందనకు. అలాగే అందరికీ దేవుటి పెదిరితే క్షేమం ఎత్తద్ది. దేవుడి అగడి నుంచి మనందరికీ దేవుడు అందిసి వలే ఏది వలే ఇంచుకెచ్చి మా ప్రార్థన. మరి మీ నాక్కిని మీ చుట్టూ మందని మనుషులకు మన చుట్టూ మందనోరు అందరికిన క్షేమంగా మందవలింజరు. అందరికీ దేవుడు సాయం తుంగవలింజరే. ప్రార్థన తుంగటి ఇంజమనడు బెచ్చుకు ప్రయత్న తుంగరు మతకన్నా ఈ రోగం ఎత్తద్ది మనుషులకి పొరడికి వాసరు మిందే గనక దేవుటే సాయితీని కోరకటు మనడు దేవుటాకి గిరుడుకు తప్పకుండా దేవుడు సాయం తుంగని దేవుడు. అలాగే ఓని రాకడెత్తది వాసుంది గనక ఓనిని నమ్త పిల్లనీరడత్త మనకి ఒండు వాదన మున్నే ఇవంతా ఇలా జరిగితే ఎంజరు మనకి తెలుసు. అందుసంఖ్యే బేనంకి ఓండుగిన మన భక్తి జీవితకిని సరి తుంకుంజరే దేవుటకి సిద్ధపరతకటు. అలాగే దేవుడు మనకి వాడత బాధ్యతకు మనటి సిద్ధపరచటం అయ్యే గాని మన చుట్టూ మందని మనుషులకు పరిస్థితికు బాగిల్లా గనక ఇరిమియాకెత్తాటు రోదన తుంగటి ఆడముటు దేవుడు కాలుకు పేయముటు మీరు మాత్రమే క్షేమంగా మందటం అయ్యో. దేశమంతా జనమంతా సర్వ మనుషులకు భూమితే పొర మందని మనుషులకు అందరికిన సాయం అందవలింజరే దేవుటగ్గా ప్రార్థన తుంగట్టు ఇత్తదేనయ్యో. ఇరిమియాకెత్తాటు మనడు అడతవలే ఓనగ్గ కుద్ది అలాగే రోదన తుంగవలే క్యాయ వలే ఇంచుకెచ్చి దేవుడు కెచ్చనుడు. ప్రార్థన తుంకటు అందరూ మంచిగా మందవల అందరూ సాయం అందవలింజరే. మన ప్రార్థన కనుక దేవుడు కాలికిని సార్కు తప్పకుండా మనకు అందరికీ మంచి రోజుకి నీతోడు దేవుడు. వాళ్ళకే మరి మీరు మీలోకినే ఈ 15 రోజుకు ఈ నెలది మాత్రం బయటికి వాదకుండా అవసరం మతకే బయటకు వారటి మరి బయటికి వార్త ఓరు వెచ్చో మంది దీనికి గురి ఆసునోరు ఈ రోగతికి గురి ఆసునోరు గనక మనడు అనుకుంటచ్చో సులువుగా ఇల్లే ఈ రోగము. అందుశంకే పిల్లని శాంక కుటుంబకిని శాంక మరి మీరు వెచ్చోమంతి నోడనాడు పిల్లని పోదెంకొంచునోరు తల్లు తప్పరికిని పోదెంకొంచునోరు. మరి కనీసం లోను ఈ నెల వరకు లోను మంచి మరి మన చుట్టూ మందని పరిస్థితి కథకు కెత్తనవు బాధ్యతకి ఈ నెల వరకు కనీసం బయటికి వాదమాట ఇంజరికి వచ్చినారు గనక భారత్ కన్నా దేవుడు కృప మనకి తోడాసమంతే. కానీ మరి అచ్చగుడ్డింగా దేవుడు పొరవాటి బయటికి వాదమాటి మరి దేవుడి కాలికినగ్గ ప్రార్థన తుంగరు మన అందరికిన మంచి రోజుకి శాంక ఓని కాలుకు పేసి మున్నడికి దక్కటు. మరి ఈ మాటకి అంజన్ మీకు అందరికీ నా నిండు వందనకు దేవుడు మీకు తోడాసి మున్నడికి నడిపిసి వాళ్ళు మీ పిల్లంకి మీ కుటుంబకింకి మీ చుట్టబంధువుకింకి అలాగే మీ నాక్కింకి అందరికీ దేవుడు తోడాసి మంచి మున్నడికి పేసోదవలింజరే మా ప్రార్థన. మరి మనడు నేడు యోహాను సువార్త ఏందని పుస్తకతే 15వ అధ్యాయకి వస్తాడు. మనడు 15వ అధ్యాయకి వస్తాడు. ఈ అధ్యాయతిని మన రూడుకు 27 వచ్చినా మినకు ఈ అధ్యాయతే దేవుడు శిష్యులకి తోటే తిరియని ఓరితోటే తిరియని మాట బాత దితుకు ఓండు ద్రాక్ష ఎట్టు వాళ్ళకే తీగే కొన్ని శిష్యులకు వాళ్ళకే మనడు ఇంచుకెచ్చి ఆ రోజు నన్న దాయని ఈ భూమి తిని విడసని సమయం ఎత్తది వాసుంది గనక మీరు చాలా కలవరపరచుకుంటా ధైర్యంగా మందటి ఇంజరికి హెచ్చరికే. అలాగే ఇక శిష్యులకి తోటి దేవుడికి ఎత్తని దేవుడు తిరియని విధానము ఏసు దేవుడు తిరియని విధానము చాలా చక్క మిందే. అలాగే ఒని బెస్కెడికిన ఒని కాలికిన గంజి ఒని వాకి తిని ఓడగానే మనకి బెచ్చటికు కొండత్త మెట్టతచ్చ బెచ్చో మనకి ధైర్యము ఓడు మనకి వాదని పత్తి దానికి నా ఓడే మెట్టాసి అడ్డుకొని చొరే మనని పెరికే ఓని రెక్కని ఓని కైకిని పెరికి మనని తాసి నడిపిసని మహాశక్తి కలగత దేవుడింజరే. ఒని వాకి తగ వాసి కొద్దస్కల్లే ఒని వాకి తిని క్యాన్స్తస్కల్లే వెచ్చో ధైర్యం ఇత్తది మనకి వాసురం అంతే. భారత్కు ఆ వాక్యమే ఓడాసిమినో గనక మనకి ఆ ధైర్యము ఇత్తది వెయితే ఊడటి ఈ అధ్యాయతే ఓండు కెచ్చినో కదా నన్న
ద్రాక్ష పనిని ఎట్టిని మీరు దాంటి మందని తీగే కుంజరు దేవుడికి ఎచ్చినోడు ఓని శిష్యులకి తోడికి ఎచ్చిన ఓడటి 15వ వచనం తిని 15వ అధ్యాయ తిని మున్నటి వచనం తిని ఊరుకు నేను నిజమైన ద్రాక్షవల్లిని నా తండ్రి వ్యవసాయకుడు నాలో ఫలింపని ప్రతి తీగను ఆయన తీసి పారవేయును ఫలించు ప్రతి తీగ మరి ఎక్కువగా ఫలింపవలెనని దానిలోని పనికిరాని తీగలను తీసివేయును. దేవుడికి ఇచ్చినావు కదా మున్నే దేవుడికి నన్నే వ్యవసాయకుడు తిని నన్న ఎట్టినాసిమినను ద్రాక్ష ఎట్టినాసిమినను మీరు తీగే ఆసిమినిరి మీరు గనక ఫలించు మిమిని అసలు నన్న భారీ తీగెనగా నా లోపలికి అతికీసుకునిజి హత్తుకునిజి మిననితుకు మీరు ఫలించటం శాంక మీరు పండటంటి శాంక మీరు పండుకు బెచ్చో మందికి దీవెనకరంగాను బెచ్చో మందికి ఆశీర్వాదకరంగాను బెచ్చో మంది డొక్కతిని నెంతోరి ఐతిరి ఇంచుకెచ్చి దేవుడు పండటం శాంకే మీమిని నన్న హత్తు కుట్టను మీరు నా లోపల తీగెనలాగా మందవాలే ఇంజర్ దేవుడికి ఎచ్చినాడు అలాగే వణికెచ్చినా కదా అసలు భారీ ఈ భూమితే పొర్రో నీనిని నానిని దేవుడు కరంగుతాడు భారీ ఈ దేవుటిని కాల్కినగ్గ బత్తడు ఈ దేవుడు కరంగటానికి కారణం బాతది ఈ దేవుటిని అసలు మీరు నమ్మటానికి కారణం బాతది నన్ను నమ్మటానికి కారణం బాతది అసలు భూమితే పొర్ర మనసు ఆసి మనకి ఈ జీవతి నిత్తంకి అసలు మనకి మన పొర్ర బాత ఉద్దేశం మిందే మన పొర్ర దేవుడికి బాత ప్రణాళిక మిందే ఇంచుకెచ్చి మనడు ఆలోచించుకు ఈ అధ్యాయ అయితే దేవుడు మనని ప్రేమిస్తునో ఇంజరే అలాగే ఓండు మనని అభివృద్ధి తుంగునోడు పండనోరిగా ఫలించనోరిగా మనని కరంతో ఇంచుకెచ్చి యోహాను రాసిన విధానము మనని ఆశీర్వదించని దేవుడు ఇంచుకెచ్చి యోహాను చాలా అద్భుతంగా రాస్తాడు మనడు ఊడితాడు అందు సంఖ్యకి వచ్చినావు కదా మీను అసలు నన్న భారీ కరంతనితుకు మీరు ఫలించవలే పండటం శాంక మీకు ఈ భూమితో పొర్ర జీవతినీసి మినను ఇంకా మీరు బతికి మినిరితుకు మీరు ఫలించటం శాంకే ఒకవేళ ఈ మాటకి అంజని మరి మీరు నన్ను ఈ స్థితికి మినను కదా నన్న బేల ఫలించితను పండితను నన్న బేల అభివృద్ధి చెందితను నా పరిస్థితి చుట్టూ మందనవ్వు అన్ని అరుంగన్నీ కూడా మూసి అత్తా కదా అన్ని బెగ్గగిన ఓడటానికి బెగ్గగిన ఆశ ఇల్లే కదా మరి నన్న బేల ఫలిసితను ఇంచుకెచ్చి మనకి మీకు అనిపించవచ్చు కానీ దేవుడు నీ నిరుత్సాహ ఆ స్థితి నుండి నీ లోపల ఇంకాగిన సరిదుంగురు మన చుట్టూ మందని పరిస్థితికి దేవుడు మనని సరిదుంగునుడు ఇంకా ఓ నాకి గిరుడ్డి తడించనుండు ఆశతోటే ఎదురుడనుడు ఓ నాకి గనక గిరుడ్కు ఓండు అభివృద్ధి తుంగితనించనుడు జీవతినీసి ఫలించునోరుగా పండనోరుగా మిమిని తాసితనించుకెచ్చి దేవుడు తిరియనుడు మనడు అసలు భారీ ఈ మనిషిని జన్మ ఇత్తది భూమితే పొర్ర నీకు నాకు భారీ వాటితో ఇతుకు మనడు ఫలించటం శాంక దేవుడు నీనిని నానిని కరుగుతాడు మనడు అభివృద్ధి చెందటం శాంక దేవుడు మీమిని నానిని కరుగుతాడు అందు శాంకే దేవుడికి వచ్చినావు కదా నన్న మీమిని అతుకు మీరు బేలా ఫలించి తిరితుకు నానిని హత్తుకుండిచి మందవలే నానిని ప్రేమిసవలే అస్కే మీరు ఫలించి తీరి అలా గనక నాకు వేరత్తస్కే మీరు అభివృద్ధి పొందాలిరి మీకు ఫలమిత్తది వర్రో మీ లోపలి పని ఆశీర్వాద ఇత్తవు వర్రోకు ఇంచుకెచ్చి యేసుదేవుడు తెలియనుండు బిస్కత్కు ఓనిని అత్తుకుంచి మంతడు మనకి బాగా అర్థమాదనాటు దేవుడు రాసిన విధానము చాలా ఆశ్చర్యంగాను అద్భుతంగాను సులువుగా అర్థమాదనట్టుగా మనకి వేడితే ఊడటి ఈ దీనిని ద్రాక్ష ఎట్టినే దేవుడు భారించుకుంటేందుకు మనకి అర్థమాదనట్టుగా ఎచ్చనోడు ఎట్టిని తీగె బిస్కత్కు ఆ ఎట్టిని అతికి మనతో అసికి ఆ తీగె పండితే కానీ ఆ బిస్కత్కు ఆ తీగె వేరాసిదైతో అసికే ఆ తీగె ఇంకా పండో దాని నుండి కాయ వర్రోకు దానిని గిరివిడి దింగి ఈదటమే దానిని చెత్తది వాటి పొడిసి ఈదటమే ఇంచుకెచ్చి దేవుడు తిరిగినోడు అక ఊడటి దేవుడికి వచ్చినావు కదా 8వ వచనం తినుడుకు మీరు బహుగా ఫలించుట వలన నా తండ్రి మహిమపరచబడును ఇందువలన మీరు నా శిష్యులగుదురు దేవుడికి వచ్చినావు కదా మనడు బహుగా ఇతుకు చాలా ఎక్కువగా గొప్పంగా మనడు
ఫలించవలింజరే, దీవించబడతవలింజరే, ఆశీర్వదించబడతవలింజరే. అలాగే మనడు మందని ఈ పరిస్థితికి దీని నుంచి దేవుడు నన్ను విడిపించగలగత సమర్థుడు ఇంజరే. ఓ నాకే ఊడి ఓని ధైర్య తిని, ఓని దీవెనికిని, ఓని ఆశీర్వాద తిని దేవుడి దగ్గర నుంచి పొందుకొంజరు మున్నెడికి దాయవలితుకు ఓన్తోటే మనడు అతికి మందవలించికెచ్చి దేవుడికి ఎచ్చనోడు. అలాగే అద్దు దేవుడికి మహిమ అస్కే నిమ్మ ఓని శిష్యుడు తినై తిని, ఓని పిల్ల తినై తిని ఇంచుకెచ్చి దేవుడికి ఎచ్చినావు ఒకటి. వాళ్ళకి దేవుడికి ఎచ్చినావు కదా. 14 వచ్చిన తినోడుకు, నేను మీకు ఆజ్ఞాపించి వాటిని చేసిన ఎడ్ల మీరు నా స్నేహితులై ఇందురు. దాసుడు తన యజమానుడు చేయు దానిని ఎరుగడు గనక ఇక మిమ్మును దాసులని పిలువక స్నేహితులని పిలిచిచున్నాను. దేవుడికి ఎచ్చినావు కదా. మనడు ఓనికి స్నేహితులుగా మందవలే అందుశాంకే కరంతను ఇంజర్ దేవుడికి ఎచ్చినావు. ఈ లోకత మందని స్నేహము మనని బెగ్గను విరిసిదొచ్చు. మనకి కష్టకాలతే ప్రాణపాయ స్థితితే మన శాంక ఆ ప్రాణం వాటవలసి వతకు దూరం ఆదొచ్చు గాని దేవుడు ప్రాణం వాడతా మంచి స్నేహితుడు మనకి. అలాంటి దుఃఖం కలుగుతస్కే, బాధ వత్తస్కే, కష్టం వత్తస్కే, ఏడుపు వత్తస్కే ఆ దేవుట గంజి నిమ్మ నాకు స్నేహితుడు తిని కదా. నాకు మందని ప్రతి చిన్న విషయ తినిగి నీతోటికి ఎచ్చనను నిమ్మ క్యాన్సనోనిని కదా. నన్న నీతోటి నిమ్మ నాతోటి స్నేహం తుంగటంగి దిగి వత్తి నన్ను కూడా నీతోటే స్నేహం మనడు కూడా ఓన్తోటి స్నేహం తుంకే కదా. ఓడు బారాసి మినుడు అర్థమాదనది. ఓన్తోటి స్నేహం తుంగుకుపోతే మనం కోడు బారాసి మినుడు అర్థం అయ్యో. అందుసేంకే మీరు నా స్నేహితులు కింజరు దేవుడు కరంగనోడు. అలాగే 17వ వచనం తిన మనడుకు ఓడటి 16వ వచనం తిని మీరు నన్ను ఏర్పరచుకొనలేదు. మీరు నా పేరట తండ్రిని ఏమి అడుగుదురో అది ఆయన మీకు అనుగ్రహించినట్లు మీరు వెళ్ళి ఫలించుటకును మీ ఫలము నిలిచియుండుటకును నేను మిమ్మును ఏర్పరచుకొన నియమించి తిని మీరు ఒకరికొకడు ప్రేమింపవలెనని ఈ సంగతులను మీకు ఆజ్ఞాపించుచున్నాను. లోకం మిమ్మును ద్వేషించిన ఎడల మీకంటే ముందుగా నన్ను ద్వేషించును మీరు ఎరుగుదురు. దేవుడికి వచ్చినావు కదా. లోకము మిమిని ద్వేషిస్తే బారెత్తుకున్న లోక నుండి మిమిని ఎంచుకుంటాను గనక అందుసంకే మీరు వరంకొరో ప్రేమ కలిగి మందటి లోకం మిమిని అర్థం తుంగకపోవచ్చు కానీ నన్న మీకు స్నేహితుడు తినే ఆసి మిమిని అర్థం తుంకుండగలుగుతా మంచి స్నేహితుడు తినేంజరు దేవుడికి వచ్చినాం. నేను ములిపే బాధ దుఃఖతే బాధ కష్టం బెలాంటి స్థితికి మతకన్నా దేవుటగ్గ ఇంకా మెరుగత్త సహాయము ఇంకా గొప్పదత్త సహాయం కావాలింజరు అనిపిస్తే ఓని కాలికిన గంజి నిమ్మ నాకు స్నేహితుడు తిని కదా. నాకు మందను బాధ తినంత నీతోటికి ఎచ్చుకొని జనను నిమ్మ నానిని బేల నడిపిస్తీనో అలా నడిపిసా నీ కైకింకి నానిని పూర్తిగా అప్పగిస్తాను. నిమ్మే నానిని నడిపిసించరోనికి గనక మనడి నేను ములిపే అప్పగిసుకు ఓండే మనని నడిపిస్తుడు. అస్కే ఓని పొర్ర మనడు పూర్తిగా ఆనుకుట్టుకు ఆ బిస్కత్కు ఆనుకుంటాడు. అస్కే దేవుడు మనతోటి స్నేహం తుంగటం మొదలు పెడుతుండు. అలాగే మనడు ఓన్తోటి ఓను బారాసి మినడు మనకు అర్థమైతే అలాగే ఫలించటం ఇత్తది ఆశీర్వాదం ఇత్తది. అస్కిటి నుంచి అభివృద్ధి అయితే ఇంజరు దేవుడికి వచ్చినోడు. మరి నేడు ములిపే ఎలాంటి పరిస్థితి మతకన మనకి మంచి స్నేహితుడు మంచి దేవుడు ఓన గంజి అడుతుకు మన కణిదేరు ఉమ్మి మనం కనికరించి మనకి సహాయం తుంగని దేవుడు. అందుసంకే బెలాంటి కష్టతే బెలాంటి పరిస్థితి మతకన దేవుడు కాల్కిన గంజి కొదుకు పెరికెడికి నెట్టి ఇవ్వండు ఈ దేవుడు. నన్న జవాబీవనింజరు మనని తురిసి వాటి ఇవ్వండు మనని కరింగి ఓని కైకి నిడిపో తాసని దేవుడు. మనడు కలవర పడతని పరిస్థితికి అన్నిటి నుండి దేవుడు మనని తాస్తోడు. ఓని కైకిని పెరికే తాసి మనకి వాదని ప్రతి ఎదురు దెబ్బతిని ఓండే భరించరే మనకి క్షేమ తినీశ్వరే బాధ తెగులిత్తది మనకి బాధకుంటా ఆయుష్ తినీశ్వరే ఆరోగ్య ఈశ్వరే మున్నెడికి నడిపిసని మంచి దేవుడు మంచి సహాయకుడు మంచి స్నేహితుడు. మరి నేను ములిపి అలాంటి గొప్ప దేవుడిని నమ్మి మందని మీరు బెగ్గ అధైర్యపడతమటి వ్యర్థమటి దేవుడు కాలికిన గంజి మన బాధ అంతా కెచ్చుకుట్టుకు దేవుడు తప్పకుండా సాయం తుందితోడు. కనుక పిమ్ముటు ప్రార్థన తింటారు. ఏసయ్యా మీకు వందనకయ్యా ఇద్దో ప్రభు మరి నేను ములిపే నీ కాలికిన వాసిమినము
అయ్యా నీ సహాయతిని కోరనము నీ పిల్ల మా దేశము మా ప్రాంతకు మా నాకు అయ్యా యుద్ధ ప్రవ్వ సర్వ మనుషులకు అందరికీ నా ఒరటే దుఃఖతే అరిసిమేనమయ్యా మమ్మీనందరిని పొరడికితే అతని దేవుటి నిమ్మే మాకు మంచి స్నేహితుడి మాకందరికి ఒరటే బాధ వత్తయ్యా ఈ బాధ తిని తీసివాటి మాకందరికి క్షేమం మింజరు తలపనం వెచ్చో మంది దిక్కుతోచక దిక్కులేక ఆడసున్నారయ్యా అయ్యా నిమ్మే కనికరిస ఇంజరే నిమ్మే సహాయం తుంగ ఇంజరే ఈ మాట అంత ఏసే పెద్దరితే తలకొని వినము తండ్రి ఆమె.